యాజ్ యూజువల్ ఎర్లీ మార్నింగ్ మళ్ళీ వచ్చేసాం గ్రీనరీలోకి. హాయ్, స్టే ట్యూన్, దిస్ ఈజ్ సంతోష్. పల్లెటూరులో మార్నింగ్ వచ్చే ఈ సీనరీ, ఈ బ్యూటీనెస్ మీకు ఎక్కడ రాదనమాట. చాలా బ్యూటిఫుల్గా ఉంటుంది. ఐ గోనా షో యూ. ఇక్కడ కనిపించేది ట్రీ ఊరి చివరు అనమాట. దేవుడు, మా గ్రామ దేవతగా కొలుస్తాం, గాడ్ అనమాట. ఇక్కడ మా విలేజ్లో జరిగే ప్రతి పెళ్ళిళ్ళకి ఇక్కడికి వచ్చి పూజ చేస్తారు. అది ఇంకా వీడియోస్లో కూడా, పెళ్ళి వీడియోస్లో కూడా షూట్ చేస్తూనే ఉంటారు. ఇది బ్యూటిఫుల్ సీనరీ. ఇట్లా వెళ్తే అక్కడ టెంపుల్ వస్తుంది అన్నమాట. ఇక్కడ పొలాలు, గ్రాస్ చాలా బ్యూటిఫుల్గా ఉంటుంది. చూశారు కదా సీనరీ. లుక్ ఎట్ దిస్. బాబా, వాట్ గ్రీనరీ అమ్మ. చాలా బ్యూటిఫుల్గా ఉంటుంది ప్లేస్ అయితే. మార్నింగ్ టైం అలా వాకింగ్ రావచ్చు. దిస్ ఈస్ ద కంప్లీట్ గ్రీనరీ. దిస్ సన్సెట్. యాక్చువల్లీ సన్సెట్ని క్యాప్చర్ చేద్దామన్నా, సన్ రైజ్ని క్యాప్చర్ చేద్దామని అవ్వట్లే. సన్ రైజ్ అయ్యాడు. క్లౌడ్స్ కొద్దిగా ఉన్నాయి, దానివల్ల సన్ ఓపెన్ అయ్యేటప్పుడే కొద్దిగా నార్మల్గా అనుకో సమ్మర్లో ఈ పొజిషన్లో ఓపెన్ అవుతాడు. ఇప్పుడు ఏంటంటే పైకి ఓపెన్ అవుతున్నాడు. సో రావడంతోనే హై గ్లోత్ వచ్చేస్తున్నాడు. సో క్యాప్చర్ చేయడం కూడా నాకు కష్టమవుతుంది. బట్ క్యాప్చర్. దిస్ ఈజ్ అ టెంపుల్. చాలా బ్యూటిఫుల్గా ఉంటుంది టెంపుల్. ఇక్కడ పాలపోలమ్మ తల్లి, చెట్టు, అక్కడ బోర్ ఉంటుంది. అక్కడ వాటర్తో సమ్ గాయస్ ఇక్కడ స్నానం చేస్తూ ఉంటారు అనమాట. మీన్ సమ్మర్లో ఇక్కడ వాటర్ రాదు కదా, చిన్న బట్టలు ఉంటాయి కాలువల్లో, మంచినీళ్ళు స్వచ్ఛమైన వాటర్ వస్తాయి. బట్ అక్కడ కానప్పుడు ఇక్కడ స్నానం చేస్తుంటారు. అప్పుడప్పుడు వర్షం టైం అప్పుడు మేము చిన్న చిన్న పిక్నిక్ లాంటివి, ఏదైనా అవుట్డోర్ ఫుడ్ వండుకొని తినేటప్పుడు ఈ టెంపుల్లోనే మేము మ్యాక్సిమం ట్రై చేస్తాము. అసలు బ్యూటిఫుల్ సీనరీ మనకి ఒక న్యూ ఎనర్జీని అయితే ఇస్తుంది. చాలా బ్యూటిఫుల్గా ఉంది ఇక్కడ. ఈ పచ్చదనం, లైట్గా వెచ్చగా తగిలే సన్సెట్ చాలా బ్యూటిఫుల్గా ఉన్నాయన్నమాట. అసలు అమేజింగ్ ఫీల్ అసలు సన్సెట్, సన్ రైజ్ అనేది. ఎక్కువ మ్యాక్సిమం ఎంజాయ్ చేసేది సన్ రైజ్ అండ్ సన్సెట్ ఎవ్రీడే అన్నమాట. ఇంకా ఇక్కడ జరిగేవన్నీ చూపిస్తా. యాక్చువల్గా ఈ టెంపుల్, ఈ ప్లేస్లో మేము ఏం చేస్తామంటే, ఇక్కడ ఉంది ఈ రోడ్డు పైన చాలా నీట్గా ఉంటుంది, పాములు కూడా పైకి రావు. సో మేమేం చేస్తామంటే ఇందులో అప్పుడప్పుడు కుకింగ్, బర్త్డే పార్టీస్ ఏమైనా అయితే సెల్ఫ్గా ఫ్రెండ్స్ అందరూ వచ్చి కుక్ చేసుకొని ఇక్కడ తింటాం అన్నమాట. బిర్యానీ, సంథింగ్ చికెన్ అట్లాంటివి. కాకపోతే టెంపుల్లో కాదు, బయట రోడ్డు పైన ఇట్లా ఇక్కడ కూర్చొని వర్షం అయినప్పుడు ఇన్ కేస్ దాంట్లోకి వెళ్ళి కొన్ని మేక్ చేసుకుని తినటం. ఇట్లా ఇక్కడ పొలాల్లో పనిచేసిన వాళ్ళు కూడా నీళ్ళు లేదనుకోండి, సేద తీయడానికి ఇక్కడికి వచ్చి టెంపుల్లో ఉంటారు. ఇది యాక్చువల్లీ మా గ్రామ దేవత పాలపోలమ్మ తల్లి. చూపిస్తా తర్వాత విగ్రహం కూడా. మార్నింగ్ వచ్చి ఇక్కడ ఎక్సర్సైజ్ చేస్తే చాలా బ్యూటిఫుల్గా ఉంటుంది. అసలు ఆ ఫీలే వేరు. మిమ్మల్ని నేను కొట్టానండి, నేను ప్రాక్టీస్ చేసుకుంటున్నాను. ఫోకసింగ్ ఇట్.
ఇంకా అక్కడక్కడ ఇంకా ఫాగ్ ఉంది ఎర్లీ మార్నింగ్ కాబట్టి. బట్ ఇది బ్యూటిఫుల్ అనమాట టెంపుల్. అక్కడ చెట్టు కూర్చోడానికి పార్కింగ్ బెంచెస్ కూడా పెట్టారు యూత్ అసోసియేషన్ వాళ్ళు. దిస్ ఈస్ హౌ ఇట్ ఈస్, ది బ్యూటీ ఆఫ్ ద నేచర్. The Palapalam Tali temple. I'm going to show you. I'm opening the gate. మొత్తం నక్కరి పనులు పడిపోయినాయి కింద. అయ్యయ్యో, జస్ట్ మిస్. కెమెరా టైట్ చేసా. ఓకే, దిస్ ఈస్ ద ట్రీ, బిగ్ బనియన్ ట్రీ. And this is the temple. ఇక్కడ కనిపించేది రక్తమే. మేకల్ని బలిస్తారు, తప్పుగా అనుకోవద్దు. అది హిందూ రిలీజియన్. అందరి అభిప్రాయాన్ని మనం తప్పట్లేం కదా. దిస్ ఈస్ హౌ ఇట్ ఈస్. పాలపోలమ్మ తల్లి. ఆల్రెడీ ఓవరాల్ అయినాయి. జై మాతాశ్రీ, నమో నమః. నేను గుడిలోకి ఎందుకు వెళ్ళలేదంటే స్నానం చేయలేదు, అందుకని వెళ్ళా. మొత్తం నక్కరి పళ్ళు పడిపోయినాయి. ఇది బ్యాక్గ్రౌండ్ మొత్తం సూపర్ ఉంటుంది. గ్రీనరీ ఇక్కడ నుంచి మందార చెట్లు, ఆహ్లాదకరమైన వాతావరణం, చాలా బాగుంటుంది. దిస్ ఇస్ గ్రీనరీ. పచ్చని పొలాలు వేసారనమాట. చాలా గ్రీన్గా, చాలా ఆహ్లాదంగా ఉంటుంది. మన ఎనర్జీ లెవెల్స్ బూస్టప్ అవుతాయి. సో అప్పుడప్పుడు ఇట్లా బడ్జెట్ ఫ్రెండ్లీ ట్రిప్స్ మనం వేసుకుంటే సూపర్ ఉంటుంది అనమాట. ఇట్స్ మీ యువర్ సంతోష్. అయిపోయింది ఈరోజుకి అయితే ఈ వ్లాగింగ్. యూ కంటిన్యూ నెక్స్ట్. బాయ్, టేక్ కేర్.